ดีต้อนรับเข้าสู่ละสาวนนท์ฟาร์มพี่น้อง มื้อนี้แม่ใหญ่เบสจะพาพี่น้องมาเบิ่งถั่วงอก ถั่วงอกอายุ 24 ชั่วโมงพี่น้อง ว่าจะเป็นจั่งใด มาเบิ่งกันเลยพี่น้อง นี่ สภาพฮากมันก็คือสมบูรณ์พี่น้อง แบบนี้นะ เฮาจะหดอาหารเสริมฮอบที่สองเด้อพี่น้องเด้อ ของเฮานี่จะเป็นอาหารเสริมขวดเดียวจบนะพี่น้อง พี่น้องเห็นคักแน่อยู่เนาะ นี่ ฮากมันกะคันเทียบกะเว้าขอโทษนำเนาะพี่น้อง ได้หนึ่งข้อมือพี่น้อง เนี่ย เดี๋ยวเทียบให้เบิ่งเลยพี่น้อง นี่ เห็นเนาะ พอดี พอดีหนึ่งข้อมือเลยพี่น้อง จากหัวมันหั้นนะ กับปลายหางมันหั้นนะ ได้หนึ่งข้อมือ เฮาก็สามารถหดอาหารเสริมฮอบที่สองได้พี่น้อง มาถ่าลุ้นนำกันเนาะ แม่ใหญ่เบสจะมาอัปเดตอายุถั่วงอกให้เบิ่งตั้งแต่ละระยะให้เบิ่งเด้อพี่น้องเด้อ มาถ่าติดตามเบิ่งนำกันเนาะพี่น้องเนาะ พาพี่น้องมาเบิ่งถั่วงอก 48 ชั่วโมงพี่น้อง สองมื้อพี่น้องเอ้ย นี่ มาเบิ่งถั่วงอกจากละสาวนนท์ฟาร์ม ถั่วงอกถือว่างามหลายพี่น้อง ตามเกณฑ์ที่เราต้องการ ถือว่างามพี่น้อง เฮามาถ่าลุ้นถั่วงอก 72 ชั่วโมงว่าสิเป็นจั่งใดเนาะพี่น้อง อันนี้คือถั่วงอก 48 ชั่วโมงพี่น้อง นี่ งามพี่น้อง จากละสาวนนท์ฟาร์มเด้อ เฮามาถ่าลุ้นนำกันพี่น้อง พาพี่น้องมาเบิ่งถั่วงอก 96 ชั่วโมงนั่นเอง อันนี้ถั่วงอกคือ 96 ชั่วโมงเด้อพี่น้องเด้อ ถั่วงอกจะประมาณนี้ พอดี 72 ชั่วโมงนะแม่ใหญ่เบส ติดภารกิจพาหลานไปเข้าโรงหมอก็เลยบ่ถ่ายคลิปให้พี่น้องเบิ่งเนาะ มาเบิ่งตัว 96 ชั่วโมงเลยพี่น้อง ถ้าแม่ใหญ่เบสล้างมื้ออื่นตอน 3 โมงเช้านี่ ถั่วงอกจะอยู่ที่ 105 ชั่วโมงพี่น้อง ถ้าพี่น้องทางบ้านอยากเปลี่ยนการปลูกถั่วงอกแบบเก่าๆ อยากลองมาปลูกถั่วงอกด้วยระบบน้ำแบบนี้ ก็สามารถปรึกษาทางละสาวนนท์ฟาร์มได้ ปลูกบ่เป็น บ่เคยมีความรู้ บ่เคยมีประสบการณ์ ทางฟาร์มเฮายินดีเป็นพี่เลี้ยงให้พี่น้อง ดูแลตลอดอายุการปลูกถั่วงอกของพี่น้องทางบ้านเลยเด้อ สิแนมหาแก่นถั่วงอกเนาะพี่น้อง เป็นแก่นถั่วงอกคัดพิเศษเด้อ เป็นแก่นถั่วแขกดำพม่า เหมาะสำหรับการปลูกเป็นถั่วงอกพี่น้อง ยังจุกๆ แบบนี้เลย ฮากกะขาวงามดีพี่น้อง การเจริญเติบโตของถั่วงอกก็คือใหญ่ อันนี้คือแม่ใหญ่เบสมาอยู่ที่ 3 โลครึ่งพี่น้อง ถังนี่ 3 โลครึ่ง ถังนี่ก็ 3 โลครึ่งพี่น้อง มาเบิ่งกันเลย ถั่วงอก 96 ชั่วโมงพี่น้อง 3 โลครึ่ง ถังนี่ 3 โลครึ่งเด้อ มืดเนาะพี่น้อง นี่ อันนี้ 96 ชั่วโมงพี่น้อง งาม เจริญเติบโตดีขนาดพี่น้อง สิเต็มแล้วมื้ออื่นนี่คือเต็มเลยนี่นะ แม่ใหญ่เบสเอากระซ้ำปิดไว้แล้วนี่ก็เลยบ่ใหญ่ แบบบ่สัดขึ้นแฮงสินะ คือเอาส่ำนี่แหละ แบบบังคับเพิ่น บังคับฮอดถั่วงอกบ่ได้แม่ใหญ่เบสนะ บ่ธรรมดาเด้เนาะ อันนี้คือถั่วงอกที่ว่าใส่ 3 กิโลเด้อพี่น้อง มื้ออื่นนี่จะบ่ออกหลายพี่น้องเอ้ย วางแผนว่าอยู่ที่ 100 กิโลว่าซะ มาถ่าลุ้นนำกันพี่น้องว่าแม่ใหญ่เบสจะมีถั่วงอกจักกิโลเพื่อส่งให้ร้านค้า แม่ค้าทางตลาดพี่น้อง มาลุ้นนำกันเด้อ เป็นจั่งใดพี่น้อง การฝึกเบิ่งถั่วงอกในแต่ละระยะ ที่ยังบ่ฮู้ ตัวใดที่ยังบ่เห็นก็ติดหนี้ไว้ก่อนเด้อ อย่าลืมติดตามทางละสาวนนท์ฟาร์มไว้ เพื่อจะเป็นประโยชน์ให้กับพี่น้องทางบ้าน ในการปลูกถั่วงอกเพื่อเป็นอาชีพนั่นเอง